เนาะ ของงาม ของใหม่เนี่ย ของใหม่ ของใหม่เท่าไหร่ ก็มีพี่น้องมาจากบ้านแมดเนาะ เพิ่นก็กลับแล้ว เอากล้องอาจารย์ปูนี่ปิ้นหน้าออกใส่แสงพี่น้อง ปิ้นหน้าออกใส่แสงก็เลยเฮ็ดให้ภาพนี่สีสลัวสลัว อ๋อ โอ้ สิได้เข้ากล้องอาจารย์ปูแหละนะ พี่น้องบ้านแมดกลับแล้ว พี่น้องบ้านแมดกลับแล้ว อ๋อ แต่พี่น้องบ้านโพนตาดนะ เมืองอุทุมพรกลับแล้ว พี่น้องบ้านแมดกับเมืองอุทุมพรกลับแล้ว ที่เขามานั่งเต็มอยู่นี่ แม่นพี่น้องมาจากบ้าน บ้านดงกลางฮะ บ้านดงกลาง บ้านดงกลางนะฮะ ขอถามหน่อยฮะ จุดประสงค์อะหยัง คือว่ามาแบบพร้อมหน้ากันแท้ จุดประสงค์แนวใด ตามอาจารย์ว่า ได้ยินข่าวว่าอาจารย์บ่สบาย มายาม มาเล่นนำเพิ่น โอ้ ทราบข่าวว่าอาจารย์ปูบ่สบาย โดย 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 โอ้ แล้วมายามเพิ่น มายาม มาเยี่ยม โอ้ มาเยี่ยมเพิ่น มายามเพิ่น แต่เลิกบุญหั้นกา คือว่าอาจารย์บ่สะดวกในจิตใจแน่ว่า เขาสิมานี่นะ ได้ยินข่าว ได้ยินข่าวลูกสาวจ่าย บ่ จิตใจสะดวกอยู่ฮะ แต่ว่าร่างกายบ่อยากสะดวกอะ ครบหมดแล้ว จิตใจ โอ้โห ขึ้นเต้นรำวงสบายเลย ได้ครับอาจารย์ บอก ฮะ มีรำวงอาจารย์จะเต้นนะ เต้นแหละฮะ รอบนี้จัดเป็นเกียรติให้แก่เนี่ยปู่ผาขาว ขอเชิญเนาะ เนาะ ก็โถ โอ้โห เอาแท้เลย บ่ได้ถอย อย่าได้ จิตใจยังเข้มแข็งนะ แต่ว่าร่างกายอะไรแม่นจะตกล่องจักหน่อยอะ กะสาเหตุกะฮู้ก็ดี ยายปู่บิดท้องอะ มื้อซืนนี่ไปกินแตงโมใส่เนาะ กะต่างอีหลีฮะ ต่าง เคมีอีกบ่อาจารย์ ต่างอีหลีนะครับ นี่ โอ้ บัดนางเอกอะ เมื่อคืนเนี่ย เอาอีกแล้ว เจ็บท้องอีกแล้วฮะ นี่ ไปคลินิกอะ ดงเห็นแล้ว ไปแล้ว บอก นางเอกเจ็บท้องจะได้ลูกมันเมื่อคืนนี้ เออ คืนเนี่ยเลยถามแล้ว เล่าอยากให้นะ แล้วหยอกลูกสาวหล่านะ อีแม่เจ็บท้องเลยพ่อสั่นนะ อีแม่เจ็บท้องจะได้ลูกบ่ ลูกบ่แล้ว ว่า เล่าได้ยิน เล่าก็แทกออกมาแล้วเนาะ หันเด้ เล่าอะ ทั้งอยากให้ ทั้งอยากหัวนะ เพิ่นก็ได้อยากให้ อยากให้พระเอกอะ เป็นอันนั้น เพิ่นนี่ โอ้ อันมาเดี๋ยวนี้มาแสดงถึงความมุทิตา อาลัยอาวรณ์ยายปู่ ว่ายายปู่ทราบข่าวว่าเพิ่นบ่สะดวกบ่สบาย ก็เลยมาถามไถ่ เออ โอ้ บ่ตายง่ายดอกยายปู่น่ะ ก็บ่ตาย ยายปู่บ่ตาย ยังจะไปเที่ยวดงกลางนี่ เออ มายาม ความตั้งใจอาจารย์ปู่มีเด้อ อยู่ดงกลางเด้อ ความตั้งใจอาจารย์ปู่มีนะฮะ แต่บ่บอกดอก บ่บอกดอกนะ แต่ว่าในความตั้งใจล่ะ ตั้งใจว่า เออ ในทุกปีหั้นนะ ว่า เออ เฮาสิพากันเฮ็ดแนวใดดี เออ นะ ก็ขอบใจหลายๆ ละที่เป็นห่วงเนาะ มาถามไถ่ เพียงก็ชื่อสายแก้วบ่ บ่แม่น ชื่อคำพร เออ ตัวนั้นบ่ได้มา บ่ได้มา เพราะว่า มัน เออ ชื่อคน เรียกครับ อันนี้ เป็นหยังก็ชื่อเพิ่นนี่ คำก้อน คำก้อน หั่น บ่ได้จื่อชื่อเลยเด้อ นี่แม่น มันหลักลืมเนี่ย ยังชื่อเอาเอง กว้างๆ ปาก จื่อหน้าอยู่ แต่ว่า ลืมชื่อ มันเป็นแนวนั้นนะ เพราะแฮงพู้นแหละ ความจำบ่อยากได้ แม่นๆ หน้าตาจื่อได้ดีนะ จื่อได้ดี แต่ว่าชื่อเนี่ย บุญเฮือง ชัยยะ ชัยยะยังก็ว่าที่บท อ๋อ ชัยยะบุรีเหรอ ฮะ ชัยยะเลศ อ๋อ ชัยยะเลศ แม่น โอ้ บุญเฮือง ชัยยะเลศ เจ้า เจ้า นี่ เจ้า ในนามผู้เฒ่านะนี่เนาะ อันนี้หั่น นี่หัวหน้าผู้เฒ่าบ่นี่ นี่โฮมใหญ่ โอ้ ตรงกลาง โอ้ เอาเมฆนรก นี่ไหน เออ เออ เมฆสวรรค์ เมฆสวรรค์ น้าบ่าว โอ้ โอ้ เมฆสวรรค์ ว่าอย่าพูดกะ สุขภาพกะบ่ถึงขั้นว่าล้มหมอนนอนเสื่อดอก แม่น บ่ถึงขนาดนั้น ว่าได้ยินข่าวว่าเป็นโชว์เลยว่า อ๋อ เจ็บในท้อง อ๋อ โอเค โอเค แต่บุญมายังบ่เซา ไปยามมึง ไป แบบว่ามันซ้ำเหื่อนะ อุ้ย แนวมัน บ่ ไปกินแตงโมใส่อะ กับนางผู้หญิงเพิ่นแหละ ปาดแตงโมเนาะ โอ้โห มันแซ่บเด้ แต่ความอาจารย์ไปอยู่บ้านผมไปอย่างน้อยอย่างน้อย แต่ว่า หรือว่าแนวนั้นบ่ เออแล้ว บ่ได้มานำ เออ หัวใจหล่นที่บ้านดงกลางละมั้ง เออ ขวัญนี่ไปมักผู้สาวบ้านดงกลางเลยตัว ฮะ มานี่สิผูกคอต่อแขนอาจารย์นี่ ให้อาจารย์ ให้อาจารย์มาจากบ้านดงกลางมาอยู่พี้ จังซั่น นี่อาจารย์เอ้ย ขวัญอยู่พุ้นก็ดีตัว บ่ให้อยู่ ให้มาอยู่ โทษอะ บ่ได้เป็นตา ควรอาจารย์ ควรนี่พี่พายอยู่พุ้น ยังคิดฮอดผู้สาวน้อยอยู่พุ้น พี่เนาะ โอ้ย พี่น้องบ้านดงกลางนะ มาเยี่ยมยาม เพิ่นทราบว่าอาจารย์ปู่บ่สบาย พี่น้องบ้านดงกลางเมืองอุทุมพรน่ะทราบข่าวว่าอาจารย์ปู่บ่สบาย เพราะว่าผ่านมาอาจารย์ปู่ไปปฏิบัติกิจตอบสนองศรัทธาความเรียกร้องต้องการของชาวบ้านบ้านดงกลาง ขอให้อาจารย์ปู่นี่ไปนั่งงานให้ในงานบุญนะ อาจารย์ปู่ก็ยินดี แท้จริงสิไปอยู่แล้วงานบุญดงกลาง เพิ่นเตรียมเด้ ต้นใหญ่ทั้งเนาะ เตรียมว่าสิไปเท่าต้นนะ ปัจจัยก็ในระหว่าง 2 ล้านนี่แหละ 2 ล้านแล้วปะ อ๋อ โอเคแล้วว่า เอาไปตั้งอยู่พุ้นก็ ประดังเข้ามานี่ก็สิอยู่ 3 หรือ 4 ล้านนะ บวก แล้วก็หลังจากแห่หดแห่บวชหยังเรียบร้อยแล้วก็ อาจารย์ปู่ก็เตรียมกลับ ความตั้งใจหั้นนะ บัดนี่หัวหน้ายักษ์ หัวหน้ายักษ์ที่ตื่นตามาเช้าบักคลาดมา อ้าว สามสี่ท่านน่ะ มามื้อนั้น คือว่าซั่นแหม เอาไปไหนมาไหน มีดอกไม้ธูปเทียนกันเอา โอ้ มาอาราธนาสุบนไส้คำว่านิมนต์นะ นิมนต์หยัง อย่าพูดแม่นพระเว้ย นิมนต์ต้องใส่กับพระสงฆ์องค์เจ้านะ สานะ เออ โอ้ แท้จริงอาจารย์ปู่สิไปอยู่แล้วเด้ ว่างานดงกลางสิเตรียมรถไปจักสองคันสามคันว่าซั่นเด้ สิเอา สิพาย โอ้ เขาก็สิไปหลาย ไปนำยาปู่นะ ในสุดแล้วไปแบบนั้น บัดนี้ก็เลยปะเลยบัดนี้ ชาวบ้านเขาก็บ่ได้ไปนำนั้นเนาะ เออ จังก็ไปผู้เดียวแบบคนมูลไปรับใช้งานนี่ เออ ก็ดี ตัวนี้ก็ดีคือกันนะ อ่ะ ไปแล้ว บัดนี้ไปเจ็บท้องพี่น้องเอ้ย สาเหตุที่เจ็บท้องแม่นหยัง อาจารย์ปู่ขออนุญาตเล่าคืนเด้อ ย่างไปย่างมาในเดิ่นวัดนั่นนะ ว่าจะขึ้นไปเฮือนลูกสาวแล้วนะ แต่เขายังบ่ทันฮอดอะ ย่างไปใส่พวกสไลเดอร์เขาว่า มีแลตตาซอยบ่ลูกหลาคำแพง ว่า โอ้ มี เพราะว่าแต่บ่ได้แช่เย็นเด้อ โอ้ แช่ไป ว่าแช่บ่เป็น เพราะว่ามันเป็นน้ำแข็ง ได้ ลูกไว้เทิงๆ นะ มันก็เย็นคือกัน เขาก็เลยไว้ให้ บางทีแช่หมดมื้อหมดคืนอะ ก็เอาแลตตาซอยเย็นน่ะมาดูด พอดีพี่น้องชาวบ้านอีสังละ เขามาฮ่วมโมทานแล้วก็ฮับเอาไปกับปะไว้ในตู้นี่แหละ กล่องแลตตาซอยน่ะ ปะไว้ ดูดลงประมาณครึ่งหนึ่งก็ปะไว้ ฮับแขกต่อ ปะไว้ประมาณชั่วโมง 2 ชั่วโมง โอ้ เห็น กลับมาดูดอีกบัดเนี่ย กลับมาดูดอีกพี่น้องเอ้ย กลับมาดูดแลตตาซอยอีก มันก็เซาเย็น แต่ว่าบ่ทันได้บูดนะ ประมาณชั่วโมงพี่น้องเอ้ย ประมาณชั่วโมง ท้องอาจารย์ปู่ผิดปกติ ก็เลยไปธุระส้วมหน้าห้องน้ำมา กลับมาฮับแขกต่อ อยู่วัดบ้านดงกลางมื้อนั้นนะ อยู่จักพักหนึ่งชวนไปอีกแล้ว ก็ไปห้องน้ำห้องส้วม กลับมา มานั่งฮับแขกต่อ อยู่จักพักหนึ่งพาไปอีกแล้ว ท้องอะนะ เฮ้อ โลดบาดแชด ไอ้แลตตาซอยเป็นเหตุแล้วฮะ โอ้ ถึงขั้นว่าบิดท้อง เห็นบ่ ตอนโฮมน่ะ ตอนกลางคืนคนกำลังทะลักถลายเข้ามา อาจารย์ปู่ฮับแขกบ่ได้เลย โอ้โห โศกต่างลางมันซ่าตาต่างลางนะ บรรดาจักท่านอีสังละ คือบ่เห็น นี่ ผู้นี่บ่ นวดท้องอยู่ปู่ แม่นบ่ แม่น บ่แม่น บ่ใช่มา บ่จื่อคนแล้ว เอานี่เป็นผู้นวด โอ้ ก็เพิ่นนี่ แล้วมีสองนะ เพิ่นนี่ทำอิฐ แต่เพิ่นน่ะทำอิฐเพิ่น เสียงแก้ว แก้ว นวด โอ้ มันมีแฮง มันหลอกขบนกไป โอ้ มีแฮง มันบิดเดี๋ยว มันลักษณะมันเป็นกดลมหั่นนะ เออ ก็เลยบอกลูกบอกหลานตามตัวนี้ต่อไป กินแลตตาซอยนะ ให้กินหมดเลย ดูดหมด บ่แม่นกินกล่องนะ ดูดเลยให้หมด อย่าไปปะไว้แล้วมากลับให้กินอีก อุ้ย เสียมันเป็นเคมีบ่ได้บ่ฮู้แหละ ยาปู่ก็โง่นะ อันว่าตาพราหมณ์เฒ่า ซุยสะโกปางก่อน อันว่าซุยสะโกเฒ่า พราหมณ์ มานาในอดีตนั่นนะ เฒ่าหักท้องแตกม้างตายถิ่มเพาะกินนี่มันแม่นอีหลีแหละ มาถืกยาปูเนี่ย มาถืกยาปูเนี่ย อันว่าพราหมณ์มโนเฒ่านะ พี่สัง ซุยสโกปางก่อนนะ เฒ่าหักท้องแตกม้างตายถิ่มเพาะกิน เพิ่นกล่าวไว้แม่นฮะ ถืกยาปูนี่ ฉะนั้นแลคตาซอยนี่ การกินได้พี่น้อง แพทย์เพิ่นสั่งมาแล้ว คันว่าดูดปุ๊บแล้วพยายามให้หมดในขณะนั้นหั้นนะ ต้องส่ง บ่ต้องปะไว้เป็นชั่วโมง 2 ชั่วโมง สิกลับมากิน ไอ้เนี่ยปูปะไว้ตั้ง 2 ชั่วโมงอะ ตั้งจะกลับมากินใหม่อีก ความเย็นหมดไป แต่ว่าบ่ทันได้บูดฮะ แซ่บหมดเด้อ แต่ว่ามันมีปฏิกิริยาอยู่ในท้องเฮา บอกไว้เด้อพี่น้องเด้อ ยาปูเป็นตัวอย่างมาแล้วนะ ยังมีอาการเท่านี้ มื้อนี้เพิ่นเลยทราบข่าวเรื่อยๆมาล่ะ ก็เลยทราบข่าวว่ายาปูอาการยังบ่ดีขึ้น พี่น้องบ้านดงกลางนี่ นำหน้าพาทางนี่ เห็นบ่ล่ะ นะ มากมายก่ายกองลุงลังทังเทมาแสดงความห่วงยาปูอะนะ อันถึงเวลาตายได้ข้อยก็หลับตาไปพิงๆ ในบ่ได้ลาเธอเจ้าดอกนะ ยังสบายอยู่ จิตใจยาปูยังเข้มแข็งเด้อพี่น้องเด้อ แต่ว่าสุขภาพมันทรุดเล็กน้อย วานซืนนี่มากินแตงโมใส่ก็แสดงอาการอีหลีนะฮะ เคยขึ้นอีก โอ้ บ่ถึงขั้นดอก แต่ว่ารู้สึกว่ามันผิดปกตินะ แตงโมน่ะ ระวังเด้อพี่น้องเด้อ ระวังเด้อ นางมาที่ของอาจารย์ปูเดี๋ยวนี้พู้นไปคลินิกอยู่ ไปโรงหมออยู่ดงเห็นพู้นเดี๋ยวนี้นะ ไปแล้วอะ สองเทื่อเจ็บท้องแล้ว เพิ่นก็ได้บิดท้องอะ ก็แตงโมเหมือนกัน หวาน กินแตงโมสวนเองนี่ ผ่ากินในโต๊ะนี่ ช่วยหน่อย ตอนกลางแม่นฮะ โอ้ย ไปปิดแตงโมเลย เป็นเต็มรถ เต็มรถผม ส่งขึ้นรถฮุนไดเอาไปขายอะเนาะ ไผก็กินแล้วแตงโมเนาะ แตงโมเฮาเองอะ ซื้อไผจะกิน มีอาการเลยเนี่ย ไปโรงหมอแล้วพี่น้อง โอ้ย จะแม่นมันคักปานหยัง พระเอกมื้อนี้ไปซาวดงกลางมาอีกนี่ เต็มอาญะเลยนี่ มาว่าจะคูณขวัญให้อาจารย์ปูว่าขวัญยังค้างอยู่ดงกลางพุ้น แนวนั้นบ่ เห็นมันย่างอยู่บ่ อยู่ดงกลางอะ ขวัญน่ะฮะ อายุ วัณโณ สุขัง พลัง พี่น้อง มานี่เลย ว่าหยอกเขา